내일이 어버이날이잖아요. 그래서 내일 어른 모시고 가족들끼리 모여가지고 함께 백숙을 해먹기로 했거든요. 우리 어머님이 또 이렇게 제일 좋아하는 음식이 백숙입니다. 백숙 재료 한번 살펴볼게요. 먼저 요거 엄나무입니다. 손으로 만지기 무섭죠? 이렇게 엄나무 가지 집게로 이렇게 씻을 때도 집게로 준비해 주시고, 요거는 구십뽕나무입니다. 구십뽕나무 준비해 주시고, 요거는 황기입니다. 요거 황기 여자들한테 되게 좋잖아요, 그죠? 몸 따뜻하게 해주고, 요거 황기 준비하시고, 요거는 뭔지 잘 모르겠어요. 나중에 어른한테 한번 여쭤봐야 되겠네. 그리고 요거는 수삼입니다. 수삼 큰 거 2뿌리 준비하시고, 그리고 요 맛을 중화시켜주는 대추 이렇게 준비해 주시고, 마늘 200g 준비했습니다. 그리고 오늘의 메인 재료 오리입니다. 오리 지금 이 꽁무니 가위로 잘라가지고 기름기 싹 제거해서 준비를 해두었고, 그 옆에는 토종닭입니다. 지금 사이즈가 어떻게 보이실지 모르겠는데 제법 큰 걸로 준비했습니다. 그리고 이거 전복입니다. 전복. 오늘 모이는 사람이 7명이라서 전복도 7개 1인 1전복 준비했습니다. 이거 녹두 지금 150g 준비해서 24시간 지금 불린 중입니다. 녹두는 잘 안 익기 때문에 한 24시간 불리는 과정이 필요하더라고요. 그리고 찹쌀 지금 250g 준비해서 요거는 지금 3시간 불려 두었습니다. 그러면 좀 이따가 마당에서 차례차례 이게 한꺼번에 다 들어가는 게 아니거든요. 요 약재 먼저 넣고, 그다음 약재 건져내고 나서 다음 요 오리하고 닭하고 수삼하고 대추 같이 들어갈 거거든요. 그 과정을 차례대로 보여드리도록 하겠습니다. 찬물에 엄나무, 구십뽕, 황기, 대추 먼저 푹 우러놔야 되기 때문에 찬물에 미리 넣어주겠습니다. 한꺼번에 풍덩. 빨리 해라, 연기 올라온다. 매워 진짜. 매워. 이렇게 약재를 넣고 1시간 끓여주겠습니다. 이렇게 백숙은 이렇게 화력이 좋은 데서 이렇게 직화로 할 때 훨씬 더 이렇게 맛이 좋아요. 전에 등산 다닐 때 사람들 산행 끝나고 나서 산 밑에서 전부 어른들 백숙 먹으러 가더라고요. 저는 그게 왜 그럴까 몰랐거든요. 우리는 늘 파전이나 도토리묵하고 막걸리 먹었는데, 직접 집에서 이렇게 불 떼가지고 솥에다가 센 불로 해보니까 백숙이 이렇게 맛있구나 알게 된 맛이에요. 되게 맛있어. 뭐가 맛있어? 오빠는 백숙 별로 안 좋아하니까 그렇지. 별로 안 좋아하는데도 다른 사람 이렇게 좋아하는 사람들 위해서 완전 이 뜨거운데 불 때는 오빠의 노력이 가상합니다. 복 받는 줄 알아? 내가 복 받는 게 아니죠. 올라오시는 분들이 복 받는 거겠죠? 어머님 되게 좋아하실 거예요. 굴뚝에 막 연기가 오르고 있습니다. 연기가 저 부엉이 입속으로 다 들어가겠네요. 불이 이렇게 좋습니다. 또 백숙 끝나고 나면은 저 전불에 감자 구워 먹는 것도 아주 또 별미 중에 하나 있죠. 그러면 예, 들어간 약재들이 이제 1시간 동안 우러나면 그때 건져내는 거, 건져내고 나서 오리와 닭 입수하는 거 보여드리겠습니다. 약재를 1시간 동안 푹 우렸습니다. 1시간 안 됐는데. 좀 안 됐습니까? 59분 동안 우렸습니다. 그러면 요거는 건져서 버립니다. 대추는 조금 남겨놔야 되겠죠. 막 모닥골 터지는 소리가 무서워요. 매워. 너무 매워. 대추는 조금 아직은 더 살리고 싶어요. 얘는 한참 물어다니까. 자, 약재 건져냈습니다. 그 다음 가장 안 익는 오리 찍었어요? 오리입니다. 찍고 있다. 네. 오리 분동. 그리고 오리 먼저. 내가 하진 않다? 안 돼. 오리 먼저 넣고. 그러면 오리 넣고 나서 한 10분 뒤에 딱 넣도록 하겠습니다. 그때 수삼하고 마늘 같이 넣겠습니다. 오리가 지금 넣어놓은 지 한 15분이 지났거든요. 15분 뒤에 사이즈를 좀 작은 닭을 넣도록 하겠습니다. 닭 분동.
같이 넣어주겠습니다. 수삼을 약재랑 같이 넣게 되면 너무 흐물흐물하거든요. 수삼도 버리지 않고 먹어야 되니까 닭 넣을 때 수삼 같이 넣어주면은 그게 식감이랑 익기가 딱 알맞더라고요. 대충 계속 단맛 우려내고 그러면 참 얘들 꺼내기 한 10분 전에 넣도록 하겠습니다. 순서가 되게 좀 까다롭죠. 그게 다 맛을 위한 겁니다. 참아주세요. 화력을 더 올리기 위해서 지금 오빠가 나무를 갖다가 계속 넣고 있는데요. 불이 어마어마합니다. 이런 센 불에서 끓여야 맛이 확 우러나더라고요. 집에 있는 가정용에서는 아무래도 가스레인지나 그 인덕션 하이브리드도 별로 화력을 못 올리잖아요. 그죠? 아마 우리 집 백숙의 맛의 비결은 이렇게 센 불이라고 생각합니다. 자, 이번에는 전복, 홍당. 살살해요. 튀어요. 누가 경상도 남자 아이를 할까봐 참. 마늘을 벌써 다 넣었네. 마늘을 저 둥둥 떠다니네요. 그렇지. 넋두는 잘 안 익어서 마늘 넣을 때 같이 넣도록 하겠습니다. 넋두 투하. 오빠 주걱 가져와줘. 저걸로 좀 저어야 되겠는데요? 있습니다. 이제 햇볕 때문에 잘 안 보이네요. 오리. 이건 닭 같다. 닭이요? 아니, 사이즈 보니까, 닭 맞네요. 야 오리. 예, 자꾸 이거. 집게 가져올까요? 줄까 이거? 오리 완성. 자, 닭하고 오리를 건져 넣은 다음 이제 마지막 찹쌀 넣겠습니다. 내가 저을게. 오, 국물 딱 맞다. 맛이 좋아요. 네, 맛있습니다. 닭다리 최고입니다. 너무 설정하지 마세요. 너무 맛있고. 야, 사유라고 닭다리 딱 준 거네. 네. 그럼, 훌륭하다, 진짜. 맞다. 100년 사위 말고 500년 사위잖아요. 하면서 여기서 먹는 500년 뒤에도 또 만나고 지짐이. 싶어?